안녕하세요. 반갑습니다. 박시연입니다. 오늘은 양귀비꽃 요거 씨앗을 파종을 하려고 그래요. 제가 이게 보시면은 양귀비 씨앗이 어떻게 생겼나 궁금하시죠? 보여드릴게요. 보이시나요? 이게 양귀비 씨앗인데 되게 조그맣죠? 보세요. 제 손바닥 위에 보시면은 요렇게 이제 조그만해요. 그렇기 때문에 제가 지금 먼저 여기 보시면은 여기 제가 이제 삽목이 아니고 씨앗을 뿌리기 위해 가지고 보시면은 상토예요. 상토에다가 제가 만들었던 배합토를 섞어 가지고 여기다가 이제 기존에 조금 이제 뿌려놨습니다. 요렇게 보시면 촬영해서 보여드릴게요. 이렇게 조그만한 거 손에서 떨어지는 거 보이시죠? 너무 작기 때문에요. 뭐 기본적으로 이게 파묻을 정도가 안 돼요. 그렇기 때문에 그냥 젖어 있는 상태에서 이렇게 조금 이제 그냥 위에만 살짝 덮는다는 식으로 해서 해주셔야 돼요. 우리가 기본적으로 흙에다가 할 때는 이렇게 물을 듬뿍 주잖아요. 물을 듬뿍 주버리면 안 되는 게, 이 지금 양귀비 씨앗 같은 경우에는 씨앗 자체가 너무 작기 때문에요. 물을 이제 이게 씨앗을 심고 나서 물을 줘버리면 씨앗들이 다 밑으로 너무 깊게 들어가기 때문에 분무기를 가지고 요렇게 해서 이제 물을 덮어 주셔야 돼요. 이렇게 해서요. 그러면 나면은 이제 기온에 따라 가지고 온도에 따라 가지고 이게 이제 발화가 되겠죠. 그러면 빠르면은 한 15일에서 20일 간격에 좀 되면은 이게 이제 요렇게 예쁜 꽃이 필 수 있는 이제 모종이죠. 새싹이 나올 거고요. 제가 지금 여기도 보면은 요렇게 이제 한쪽으로 좀 쏠렸는데요. 조그만한 정말 이게 점처럼 작은 요것들을 제가 한 이틀 전에 요걸 지금 해놨어요. 해가지고 이렇게 새싹이 나고 이러면 이제 이웃분들한테 나눔도 하려고요. 혹시나 이제 저처럼 요게 야생아씨야 이렇게 해가지고 한번 이쁘게 또 집에서 한번 키워보시라고 동영상을 촬영하게 되었습니다. 감사합니다.